ఆడు డౌన్ నేను డౌన్ అంట. కెంజో బ్రో, దా బ్రో, కెంజో బ్రో కిందకు వస్తున్నా లోపల ఉండు. కిందకు వస్తున్నా, ఇదిగో కెంజో బ్రో కిందకు వచ్చిన. ఆఫ్లైన్ లో ఉన్నప్పుడు బిఆర్ ఆడుదాం మామ ప్లీజ్ అంట. కెంజో కాదయ్యా కైజో. కైజో సారీ గైస్. కైజో బ్రో సారీ బ్రో. ఇందా నుంచి కెంజో నైన్ చెప్పేసి చదువుతున్నా బ్రో, ఏమంటలా. మనోడి పేరే ఉంది కైజో, అంతే కైజో నెల ఉందనుకుంటున్నా స్పెల్లింగ్ లో ఎన్నో. కైజో కైజో బాయ్ వైటీ. న్యా